అసలు అమ్మలందరూ ఇలాగే ఉంటారా, లేకపోతే మా అమ్మ ఎలా ఉంటుందా? అసలు మ్యాటర్ ఏంటో చెప్పే ముందు మన వీడియోని ఫస్ట్ టైం చూస్తుంది, ప్లీజ్ మేక్ షూర్ టు సబ్స్క్రైబ్. మ్యాటర్ ఏంటంటే అమ్మ మనకి పని అది చెప్పింది. అమ్మ పని పక్కన పెట్టేసి ఫస్ట్ నా పని అయితే చూసుకున్నాను. రేపు నా స్కూల్ ఫ్రెండ్ పెళ్లి మాట, సో దాని గిఫ్ట్ తీసుకుండి గిఫ్ట్ ప్యాకింగ్ చేయించేసి ఇంకా నా పని అయితే కంప్లీట్ అయిపోయింది. తర్వాత ఏంటంటే అమ్మ అయితే పిండి తీసుకురమ్మన్నది. సరే అమ్మ పిండి తీసుకురమ్మన్నది, పిండికి వెళ్ళి పిండి తీసుకొచ్చేసాను. కష్టపడి అయితే పిండి తీసుకొచ్చాను, నానా కష్టాలు పడి ఈ వర్షం. ఇంటికి వచ్చిన తర్వాత మా అమ్మ లిటరల్లీ ఏమన్నదో వినండి. మా అమ్మకి నేను కష్టపడి పిండి తీసుకొస్తే మా అమ్మ ఏం చెప్పింది తెలుసా? ఎందుకు తెచ్చో అప్పటి పిండి నేను తెచ్చుకోలేనా, అక్కడ రేట్ ఎక్కువ, అక్కడ ఎంత, వాళ్ళు కొంచెం పిండి ఇస్తారు, ఇక్కడైతే ఎక్కువ ఇస్తారు. చేస్తేనేమో వంకలాడుతుంది, చెయ్యకపోతే వాళ్ళ అమ్మకు ఫోన్ చేసి అమ్మ నా కూతురు ఏం పని చేయట్లేదు.